హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు బిగ్ బాస్లో ఏం జరిగిందంటే పొద్దున లేవగానే ముమ్మైత్ అశుతో మాట్లాడుతుంది. మీరు ఎందుకు అఖిల్ పక్కన ఉన్నప్పుడు ఏడుస్తున్నారు, అఖిల్ వల్ల ఏడుస్తున్నారు అని అనుకుంటారు కదా, బాగుండదు అన్నట్టు అశోక్ చెప్తే, ఎందుకో తెలీదు ఫ్రెండ్సే మేము కానీ ఎందుకో ఆ ఫీలింగ్ వస్తుంది, ఇంక మాటలు అట్లా జరిగిపోతుంది, ఎమోషనల్ అయిపోతున్నాం, అందుకే మాట్లాడుకోవద్దు అనుకుంటున్నాం, మాట్లాడాలని లేదు నాకు, అందుకే నిన్న చెప్పేశాను అని చెప్పింది. ఆ తర్వాత ముమ్మైత్ వెళ్ళి అఖిల్ కూడా చెప్పింది, ఇలా చెప్పింది అశు అని చెప్పేసి. ఇంకా ఆ తర్వాత తర్వాత ఏమైందంటే వర్స్ట్ పర్ఫార్మర్ ఎవరు కెప్టెన్సీ టాస్క్లో అని పెట్టారు. అందరూ పోయి మిత్ర చేసింది చూసాం కదా, బిందు తరఫున ఉండి మళ్ళీ వాళ్ళకి వెళ్ళి నాకు బిందు అంటే అస్సలు ఇష్టం లేదు కానీ టీం కోసం అటు చెప్పాల్సి వచ్చిందని చెప్పి వాళ్ళకి చెప్పింది. మళ్ళీ నెక్స్ట్ డే వచ్చి నేను టీం కోసం నిలబడతాను అని చెప్పింది. ఇట్లా మాట ఫ్లిప్ కావడం మాకు నచ్చలేదు అని చెప్పి చాలామంది అందరూ మిత్రాకి వేశారు. కొంతమంది ఇద్దరు ముగ్గురు హర్యానా, ఇంకెవరు అబ్బా నటరాజ్, ఇంకెవరు ముమ్మైత్ వీళ్ళు ముగ్గురు బిందుకేశారు. అట్లా మైక్ ఇసిరేసి పోవడం నాకు నచ్చలేదు అని చెప్పేసి. తర్వాత అందరూ వేసాక కూడా మిత్ర నువ్వు మాట్లాడాలంటే కూడా నేనేం మాట్లాడను ప్లీజ్ నేనేం మాట్లాడను అని ఏడుస్తుంది. ఏదైనా గట్టిగా అడిగితే చాలా ఏడ్చేసి దాని నుంచి తప్పించుకుంటుంది ఆమె. సరే నువ్వు చెప్పు ఎవరికి ఇస్తావు వరస్ట్ పర్ఫార్మెన్స్ అంటే, నేను అస్సలు ఇవ్వలేను, నాకు అస్సలు ఒంట్లో బాగాలేదు ప్లీజ్ అని అంటే, సరే నువ్వు చెప్పు నేను వేస్తా, ఎవరు చెప్పు అని చెప్పి అఖిల్ అంటే బిందు మైక్ ఇసిరేసినందుకు అని చెప్పింది. సరే అని బిందుకేసారు. ఇంకా మిత్రాకి ఎక్కువ రావడంతో మిత్రాన్ని జైల్లో పెట్టారు. జైల్లో పెడితే మస్తు ఫీల్ అయినట్టు పోయి ఏడ్చుకుంటూ పోయి జైల్లో పడుకుంది. తర్వాతనేమో శ్రవంతితో అబ్బా హ్యాపీగా ఉంది, ఏ గొడవ లేదు, ఇంట్లో పని చేయకుండా తప్పించుకొని పీస్ఫుల్గా ఉండొచ్చు అని చెప్తుంది. మళ్ళీ వచ్చి ముమ్మైత్ వచ్చినప్పుడు ముమ్మైత్ని పట్టుకొని నాకే తెలుసు నేనేం ఎట్లా ఫీల్ అవుతున్నానో ఏం చేస్తానో అని చెప్పి ముమ్మైత్తో మాట్లాడుతుంది. తేజస్వితో కూడా అలానే మాట్లాడుతుంది. బాపేంటో మళ్ళీ బిందు వచ్చి నువ్వెందుకు ఇలా చేసావు అని అడిగితే బిందు వచ్చి నువ్వు చేసింది కరెక్టా అంటే నాకు తెలుసు నేనేం ఆలోచిస్తున్నానో, ఏం జరుగుతుందో నాకు తెలుసు, నాది నాకు ఉంది అన్నట్టు చెప్తుంది. ఏందో చెప్పినట్టు అర్థం కానట్టు. ఆమె ఏంటంటే ఒక స్ట్రాటజీ ఫాలో అవుతున్నట్టు అనిపిస్తుంది. అందరు నన్ను హేట్ చేస్తే, నేను ఏడిస్తే, నన్ను కార్నర్ చేస్తే బయటకి సింపతి వస్తుంది అన్నట్టు ట్రై చేస్తున్నట్టుంది నాకు తెలిసి. కానీ అది వర్కౌట్ కావట్లేదు, అందరికీ తెలిసిపోతుంది. ఆమెకు అర్థం కాని విషయం ఏంటంటే మొత్తం కెమెరాలు ఉన్నాయి, ఆమె ఎవరికి ఏం చెప్పేది అందరికీ తెలిసిపోతుంది. ఇంట్లో వాళ్ళకి తెలియకుండా బయట ఇంట్లో వాళ్ళకే తెలిసింది, ఇంకా బయట వాళ్ళకి తెలియదు. ఈసారి నాగార్జున గారు వచ్చినప్పుడు మళ్ళీ ఏడిస్తే నాగార్జున గారు ఎలా రియాక్ట్ అవుతారో చూడాలి. ప్రతి సండే ఇది కామన్ అయిపోయింది. ఈసారి ఎలా రియాక్ట్ అవుతుందో చూడాలి, ఎలా రియాక్ట్ అవుతారో చూడాలి. మరి నాగార్జున అమ్మ చాలా చూసాం మిత్ర ఇంకా ఏడవద్దు అంటాడా, లేకపోతే డైరెక్ట్ ఈసారి నామినేషన్స్లో ఉంది కాబట్టి ఇంటికే పంపించేస్తారా ఏమనకుండా, అది చూడాలి. అండ్ మళ్ళీ ఇంకొక టాస్క్ పెట్టారు. ముమ్మైత్కి వచ్చి అన్ని కలర్స్ పెట్టి ఎవరెవరికి ఏ క్యారెక్టర్ని బట్టి వాళ్ళ గేమ్ని బట్టి వాళ్ళకి ఆ కలరు వాళ్ళకి ఇచ్చిన జార్స్లో పోసేయమని ముమ్మైత్ ఇంకా ఇచ్చుకుంటూ వచ్చిందనమాట ఒక్కొక్కరికి. మిత్రాకి మళ్ళీ అన్ట్రస్ట్వర్తీ, జీరో స్ట్రాటజీ కైండ్ ఆఫ్ చెప్పింది. నువ్వేదో స్ట్రాటజీ ఆడుతున్నాను అనుకుంటున్నావు కానీ అది వర్కౌట్ కావట్లేదు, చూసుకో అని చెప్పింది. బిందుకు అగ్రెసివ్ చెప్పింది, పీస్ఫుల్ చెప్పింది, మళ్ళీ సెల్ఫ్ సెంటర్డ్ అని చెప్పింది. ఆమె ఫోకస్ అందరిది నా పైన ఉండాలన్నట్టు ట్రై చేస్తావు అన్నట్టు చెప్పింది. దానికి బిందు అలా కాదు, నా పాయింట్ నేను డిఫెండ్ చేసుకోవాలి, నా కోసం ఎవరు లేరు ఇక్కడ అని నాకు అర్థమైంది, అందుకే నాది నేను చేసుకుంటున్నాను అని చెప్పింది. అయినా కానీ ముమ్మైత్ ఒప్పుకోలేదు. ఆ తర్వాత అందరికీ అట్లనే ఏదో ఒకటి ఇచ్చింది. అజయ్కి మాత్రం లేజీ పీస్ఫుల్ అని ఇచ్చింది. అజయ్ అంటే కొంచెం లైకింగ్ కదా,
ముమైత్కి. అలా ఇచ్చేసరికి అందరూ ఓ ఓ అనుకున్నారు అనమాట. ఆ తర్వాత యాక్చువల్లీ ఒకటి జరిగింది. ఇప్పుడు ఫస్ట్ ఇచ్చినప్పుడు అజయ్ బిందుకు సపోర్ట్గా మాట్లాడాడు. యాక్చువల్లీ నా వల్లనే బిందుకు కోపం వచ్చింది, నేనే ఆ పాయింట్ రేస్ చేశాను. యాక్చువల్గా ఆమె కెప్టెన్సీ టాస్క్లో నాకు లాస్ట్ వరకు ట్రై చేసింది, నాకు సపోర్ట్ చేసింది. సైకిల్ మీద కూర్చున్నప్పుడు నాకు శివకు మధ్యలో వచ్చినప్పుడు మాత్రం శివకు సపోర్ట్ చేస్తాను ముందే చెప్పింది. కాకపోతే నేను ఇక్కడ ఇది టాస్క్ కాబట్టి పాయింట్ రేస్ చేయాలి కాబట్టి చేశాను. కానీ ఆమె ఎమోషన్ కరెక్టే, కానీ అందరూ ఆమె మైక్ విసిరేసిందని వేస్తున్నారు, అది కరెక్ట్ కాదు అన్నట్టు చెప్పాడు. చెప్పి మిత్రాకి వేశాడు. మిత్ర, నీకు ముందు నుంచే చెప్పాను, ఎవరికైనా ఏమన్నా చెప్పేది ఉంటే మొహం మీద చెప్పి అక్కడిక్కడ చెప్పొద్దని, ఇప్పుడు చూసావు అందరికీ అర్థమైపోయింది అన్నట్టు చెప్పాడు. తర్వాత ఇలా జరిగింది ఈరోజు టాస్క్. మొత్తానికి శ్రవంతిని నువ్వు నేను వచ్చినందుకు జెలస్ ఫీల్ అవుతున్నావు, అఖిల్ నా వల్ల దూరమైనట్టు ఫీల్ అవుతున్నావు అంటే అది ఉంటాయి కదా, కామన్ కదా. ఫస్ట్ నుంచి మేము ఉన్నాం కదా, ఫస్ట్ నుంచి తినిపిస్తున్నాను, నేను దగ్గర ఉన్నాను, ఇప్పుడు టాస్క్లో సపోర్ట్ చేయలేదని కొంచెం ఉంటుంది అని చెప్పేసరికి ఇంకా ఈ టాస్క్ అయిపోయిన తర్వాత అఖిల్ కూర్చొని శ్రవంతితో మాట్లాడుతున్నాడు. అట్లా కాదు, ఇది గేమ్ కదా, నేను గేమ్ మొత్తం పక్కన పెట్టి నీకే సపోర్ట్ చేస్తాను అని చెప్పలేదు కదా. ఇప్పుడు చైతుకి కెప్టెన్సీ టాస్క్లో నేను సపోర్ట్ చేసి వాడిని గెలిపించాను, అలానే చేస్తాను, కానీ మొత్తం నాది వదిలేసుకొని నీకు చేయలేను కదా అని చెప్తున్నాడు అనమాట. సో ఇది ఈరోజు జరిగింది. చూడాలి మరి రేపు ఏం జరుగుతుందో. రేపే తెలిసిపోతుంది యాక్చువల్లీ ఎవరు ఎలిమినేట్ అవుతున్నారో. మోస్ట్లీ శ్రవంతి మిత్రాకి మధ్య ఉంటుంది, ఎవరో ఒకరు వెళ్ళిపోతారు. ఇంకొంచెం ఫన్ యాడ్ కావాలి, కొంచెం రసవత్తరంగా ఉండాలంటే మిత్రాన్ని ఉంచుతారు, శ్రవంతిని పంపిస్తారు. శ్రవంతి ఏడ్చుకుంటూ ఆడేయడం ముచ్చట చెప్పడం తప్ప ఏం లేదు, ఆమె వాళ్ళ కంటెంట్ ఏం రావట్లేదు అని అనుకుంటే ఆమెను పంపిస్తారు. ఒకవేళ క్యారెక్టర్ వైజ్గా చూస్తే మాత్రం ఈ మిత్ర చేసే పనులకి చిరాకు దుబ్బి ఆమెను పంపిస్తారు. చూడాలి మరి. రేపే ఎపిసోడ్ జరుగుతుంది కాబట్టి రేపు ఆల్మోస్ట్ తెలిసిపోతుంది సోషల్ మీడియాలో అంతా. ఓకే, థ్యాంక్ యూ ఫ్రెండ్స్, బాయ్. సబ్స్క్రైబ్ టు మై ఛానల్. థ్యాంక్ యూ.